1학년의 게임 반응 1학년입니다. 제가 오늘은 I'm shaking 모드를 중간으로 해보겠습니다. 여기 말을 시작하자고요. 처음에 애가 찢어지는데 마지막 때문에 진짜 어렵다고 한다. 뭐죠? 바로 죽어버렸네요. 한국어 나와요. 다시 시작이 빨리. 아까는 너무 느렸던 것 같아요. 시간이 땡은 진짜 어렵다고 하더라고요. 제가 방금 준 건 실수입니다. 근데 저가 요즘 영상을 안 올리는 이유가 예방접종 맞았어요. 예방접종 맞으면서 예방접종 맞고 플레이하는 거예요. 와. 아 방금 20콩쿠르 안 했는데 못했네요. 저가 한번 깰 수 있는 데까지 가보겠습니다. 오, 같이 노래 부르기. 와우. 근데 처음엔 진짜 초보자들이 쉬운데 나중에 되면 진짜 완전 찡 구두소리 하는 난이도가 돼버려요. 저도 한번 그거 중간으로도 도전해봤는데 어려웠던가요. 그래서 제가 깨는 단계까지 한번 깨볼래고. 그리고 지금 보신 이 영상은 무편집으로 영상을 올릴 겁니다. 제가 원래 편집했었죠? 무편집으로 영상 올릴 거예요. 무편집 이거 갑자기 왜 이렇게 많이 튀어나오고 왜 갑자기 많이 튀어나오죠? 있어? 광고? 오케이. 시작하도록 하지. 이제부터 시작이에요. 아까는 그냥 간 보는 수준이었어요. 한번 연습 콤보 가보겠습니다. 와, 저 한 번도 안 틀린 적 하나도 안 틀리고 한번 해보겠습니다. 벌써 하나 틀려버렸어요. 우와 대박. 역시 세계관 최강자 맞네요. 위팀 모두도 처음엔 이렇게 안 어렵거든요. 이거 세기는 처음부터 어려워요. 저 같은 초보들은 손도 못할 만큼 어려워요. 근데 제가 한번 깨보겠습니다. 가능하면. 와 진짜 빨라요. 근데 저렇게 어떻게 말하는지 모르겠어요. 아 대박이야. 저 친구가 저한테 편집 앱을 알려줬어요. 오 깜짝. 오. 같이 노래 부르기. 근데 도대체 무슨 말을 하는지 모르겠어요. 근데 뭐라고 말하는 거죠?
와 대박이야. 못 알아듣겠는데 속도가 진짜 빨라요. 역시 세계관 최강자의 남자가 많네요. 약 올려주기. 이제 3편까지 왔습니다. 제가 하면 지금도 쉐기를 이길 수 있을까요? 끝났고 빨리 시작하죠. 얼마나 와 거풀 먹어보니까 진짜 와 눈에 잘 안 보여요 이제. 와 대박이에요. 와 대박 빨라요. 캐피 모드하고 차원이 달라요. 저 같은 초보들은 어떻게 깨라고 하는 거죠? 제가 캐피 모드로 연습을 많이 했으니 이 정도는 깰 수 있는 거죠. 제가 맨 마지막 한번 해봤는데 진짜 어렵더라고요. 아, 뭐 속도가 장난 아니에요 그냥. 와, 이건 너무한 거 아닌가? 눈에 보이지가 않아요. 세기님 좀 잡으세요. 봐주세요 제발요. 자, 한 번만 잘못하면 죽어요. 저기 그냥 마클리. 와 이제 쉬는 타임 드디어 나왔다. 아, 진짜 어려웠어요. 저한테 진짜 버거운 상대예요. 이제 체력 좀 채우겠네요. 이제 체력 만삭찍이니까 속도 빨라지는 거 뭔데? 와, 제발 멈춰. 제발. 아 대박. 저 그냥 곧도 올릴까 했는데 세게 모드를 올리네요. 저 아무것도 안 그릴 까고 있는데요. 끝났나? 해치웠나? 해치웠나? 아니죠. 아직까지 끝난 거 아니죠. 와, 아까하고 차원이 다른 속도인데요. 너무 느려졌어요. 왜 이렇게 느려졌죠? 아까는 진짜 빨랐는데 이거 너무 쉽네요. 특급이를 찾는 세기. 세계관 최강의 남자. 와, 한번 깨볼 수 있을까요? 정말로 궁금하네요. 고스워 누나 찍을까 생각하는데 저는 그냥 이거 찍으려고요. 노래가 좋아요. 세기보다는. 저한테만 좋은 거 아니죠? 대박. 완전 차분함. 드급이라 어려웠는데 아니 강아지를 잃어버렸는데 어떻게 이렇게 차분할 수가 있죠? 스쿠비가 좋아하는 노래라고 하는데 이 노래가 아닌가요? 아니면 댓글로 남겨주세요. 정답을 알려주세요. 해주셨나?
이제 마지막이었으면 좋겠네요. 제발요. 영상각 저도 한번 잡아보자. 제기야. 어려졌나? 거품에 목센 찌르고니 이게 그냥 턱턱턱이 그러더라고. 어려워지면 속도가 빠르면 그냥 목 돌리는 속도가 그냥 뭐 기계 돌아가듯이 진짜 빨라요. 대박. 와 대박. 저 이거 따라 하는 것도 신기하네요. 와 대박. 와 드디어 끝나나 보네요. 저도 끝나기를 간절히 원하고 있지만 세기는 아니네요. 내 부탁 좀 들어줘 얘들아. 제발 얘들아 제발. 그럼 지금까지 이창혁의 게임을 승리했습니다. 구독, 좋아요 눌러주세요. 안녕.